ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އާދެ، މި ސިލްސިލާގެ ރޭގެ ޕްރޮގްރާމް ނިމުނުއިރު އަޅުގަނޑުމެން ފަށާފައިވާ އަޞްޙާބުލް އުޚްދޫދުގެ ވާހަކަޔާއެކު މިރޭވެސް ޕްރޮގްރާމް ކުރިޔަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު. އާދެ، ކުރިންވެސް އަޅުގަނޑުމެން ދަންނަވާފާނު ފަދައިން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ޙަޔާތްޕުޅަށް ބަލާލެވޭ ޕްރޮގްރާމެއް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ނުވަތަ ބަޔާން ކުރައްވާފައިވާ އެކިއެކި ޢިބްރަތްތެރި ވާހަކަތައް. އެގޮތުން އަޅުގަނޑުމެން މީ ކުރީގަވެސް ދެ ވާހަކައަކަށް ބަލާލާފަވާނެ. އެއީ ޒުލްޤަރްނައިންގެ ވާހަކަޔާ އަދި ލުޤްމާނުލް ޙަކީމުގެ ވާހަކަ. ޝައްކެއްވެސް ނެތް، އެ ދެ ވާހަކަޔަކީވެސް ނުވަތަ އެ ދެ ޤިއްޞާޔަކީވެސް ވަރަށް ޢިބްރަތްތެރި ދެ ވާހަކައެއް. އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ޢިބްރަތްތަކެއް ލިބިގެންދިޔަ ދެ ވާހަކަ ކަމުގަ ވާނެ. އާދެ، ދެން އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ އަޞްޙާބުލް އުޚްދޫދާ ބެހޭގޮތުން. މި ވާހަކަޔަކީވެސް އަޅުގަނޑުމެންނަށް އެ ވާހަކައިން ޢިބްރަތްތަކެއް ލިބިގެން ދާނެ ވާހަކައެއް. އެހެންވެ މިރޭ ފުރަތަމަ އަޅުގަނޑު ވާހަކަފުޅު ދައްކަން ދަންނަވާލާނީ އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ދެންމެ ޖަމީލް އިޝާރާތް ކުރެއްވި އަޅުގަނޑު މިހާރު ވާހަކަ ދައްކަމުން މިދަނީ މި ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ވާހަކަތަކުގެ މައްޗަށް. އެގޮތުން ކުރީގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ މި ލުޤްމާނުގެފާނުގެ ޙަޔާތްޕުޅާ ބެހޭގޮތުން. އާދެ، ދެން މިއޮތީ އަނެއްކާވެސް ހަމަ އެފަދަ ޙާދިސާއެއް. އާދެ، މި އަޞްޙާބުލް އުޚްދޫދުގެ ވާހަކަ. މި ސޫރަތަކީ މި ކީރިތި ޤުރުއާނުގެ ނުވަތަ މި ވާހަކަޔަކީ ކީރިތި ޤުރުއާނުގެ 85 ވަނަ ސޫރަތުގަ ބަޔާންކުރައްވާފައިވާ ވާހަކައެއް. އެއީ ސޫރަތުލް ބުރޫޖް. މި އިބުނު ޢައްބާސާ، މުޖާހިދާ، ޟައްޙާކާ، އަލްޙަސަނާ، ޤަތާދާ، ސުއްދީ ވިދާޅުވަނީ އަލްބުރޫޖުގެ މާނައަކީ ތަރިތައް ކަމަށް. ޔަޙްޔާ ބުން ރާފިޢު ވިދާޅުވަނީ އަލްބުރޫޖުގެ މާނައަކީ އުޑުތަކުގައިވާ ގަނޑުވަރުތައް ކަމަށް. އަލްމިންހާލް ބިން ޢަމްރު ވިދާޅުވަނީ والسماء ذات البروج، މި އާޔަތުގެ މާނައަކީ ރިވެތި އަޚްލާގު ކަމަށް. މި އިބުނު ޖަރީރު ވިދާޅުވަނީ މީގެ މާނައަކީ އިރާ ހަނދުގައިވާ 12 ބުރުޖު ކަމަށް، އަދި އެ ހަނދު ދަތުރުކުރާ ބުރުޖުތައް ކަމަށާ މި ވާހަކަތައް އޭނަ ބަޔާންކޮށްދެއްވާފަވަނީ. އާދެ، މި އަޅުގަނޑުމެން ބަލާލާއިރު މީގަ ވަރަށް ދިގުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ މި ދުވަސްތަކެއް ގަންދެއްވާ، ވަޙީ ކުރައްވާ ބުރުޖުގެ ވެރި އުޑު ގަންދެއްވާ، އަދި ވާރިދު ކުރައްވާފަ ދުވަސްތައް ގަންދެއްވާ، އަދި ހެކިދޭ ފަރާތާ ހެކި ދެވޭ ފަރާތް ގަންދެއްވާ ވަޙީ ކުރައްވާ މިއޮތީ، ނުވަތަ ހުވާ ވަޙީ ކުރައްވާ މިއޮތީ. މި ދުވަސްތަކާ މެދު ނުވަތަ މީގެ ބަޔާން ކުރައްވާފައިވާ والسماء ذات البروج واليوم الموعود وشاهد ومشهود، މި ދުވަސްތަކާ މެދު ޢިލްމުވެރިންގެ މެދު އިޚްތިލާފެއް އެބަހުރި. واليوم الموعودގެ މާނާގަ މި އަބޫ ހުރައިރާ ވިދާޅުވަނީ އެއީ ޤިޔާމަތް ދުވަސް ކަމަށް، ވަޝާހިދިންއަކީ އެއީ ހުކުރު ދުވަސް ކަމަށް، ނުވަތަ މި އެ ދުވަހަކަށް އިރު އެރި އެންމެ ހެޔޮ ދުވަހަކީ ހުކުރު ދުވަސް ކަމަށް އެކަލޭފާނު ވިދާޅުވެފަތި. އަދި މި ވަމަޝްހޫދިން މި ބަހުގެ މާނަޔަކީ އެއީ ޢަރަފާތް ދުވަސް ކަމަށް. އަދި މިގޮތަށް ވަރަށް ގިނަ ބޭފުޅުން މި މައުޟޫޢުގަ ވާހަކަ ދައްކަވާ އެބަހުރި ވަޝާހިދިން ވަމަޝްހޫދި މި އާޔަތުގެ ތަފްސީރުގަ. މިގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު މި ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން އަބޫ ހުރައިރާ ވިދާޅުވެފަތި ވަޝާހިދިން ވަމަޝްހޫދިގެ މާނަޔަކީ އައްޝާހިދަކީ ޔައުމުލް ޖުމުޢަ ކަމަށް ނުވަތަ ހުކުރު ދުވަސް ކަމަށް، ވަލް މަޝްހޫދަކީ އެއީ ޢަރަފާތް ދުވަސް ކަމަށް، ވަލް މައުޢޫދުގެ މާނަޔަކީ ޤިޔާމަތް ދުވަސް ކަމަށް. މިގޮތަށް މި ޤަތާދާޔާ އަދި ޙަސަނުލް ބަޞްރީ ވެސް ވިދާޅުވެ ދެއްވާފައި އެބައޮތް. ދެން އަޅުގަނޑުމެން ބަލާލާއިރު މި ހަގީގަތުގަ މި ކީއްވެގެންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޝާހިދިން ވަމަޝްހޫދި މި ދެ ދުވަސް ގަންދެއްވާ ވަޙީ ކުރައްވާ މިއޮތީ. އާދެ، ވެސް އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ ތަންކޮޅެއް. ހަގީގަތުގަ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މި ދުވަސްތަކުގެ ތެރެއިން އެންމެ ހެޔޮ ދުވަހަކީ، މާނައަކީ ސައްޔިދުލް އައްޔާމް ޔައުމުލް ޖުމުޢަ. އެއީ ހުކުރު ދުވަސް ކަމަށް އެންމެ މި މާތް ދުވަހަކީ، އެންމެ ބަރަކާތްތެރި ދުވަހަކީ. އަދި ދެން އެއާ ޖެހިގެން މި އަންނަނީ ނުވަތަ ބައެއް ޢިލްމުވެރިން މެދުގަ މިއާ މެދު އިޚްތިލާފު، ބައެއް ޢިލްމުވެރިން ހަގީގަތުގަ އެންމެ މާތް ދުވަހަކީ ޢަރަފާތް ދުވަސް ކަމަށް. ސަބަބަކީ އެ ދުވަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން އެތައް ސަތޭކަ ބަޔަކު މުއްތިކުރައްވާތީ ނުވަތަ އެބަޔަކު އެތައް ސަތޭކަ ބައެއްގެ ފާފަ ފުއްސަވާތީ. މިފަދަ ގޮތަކަށް މި ބަޔާން ކޮށްފަވަނީ. ދެން އަޅުގަނޑު މީގެ އާޔަތާގެން ކުރިއަށްދާއިރު، މި ހަގީގަތު މި ވާހަކަ އަޅުގަނޑުމެން ފެނިގެން މިދަނީ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މި އަޞްޙާބުލް އުޚްދޫދުގެ ވާހަކަ އަޅުގަނޑުމެން މީގަ މި އަންނަނީ. އެއީ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ރަށެއްގެ ބަޔަކު އެމީހުން އީމާންވުމުގެ ސަބަބުން އެރަށުގެ އަހުލުވެރިން އެބައިމީހުން ވަޅުގަނޑުތަކެއް ކޮނެފަ އެ ވަޅުތަކަށް ގަތުލުކޮށްފަ އަޅާލުމުގެ ސަބަބުން ހަގީގަތުގަ މި ވާހަކަތައް ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްފަ އޮތީ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ. އެމީހުން އީމާން ނުވުމުގެ ސަބަބުން އެމީހުން ވަޅުގަނޑުތަކެއް ކޮނެފަ އެ ވަޅުގަނޑުތައް އަޅާލީމަ އެއީ قتل أصحاب الأخدود މީގެ ތަޢުރީފެއް ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ މި އޮންނަނީ. އެހެނަސް މީގެ ތަފާތު ގޮތްގޮތަށް ތަފާތު ރިވާޔަތްތައް އެބަހުރި. އެއީ އެހެން އަނެއްބައި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ހަގީގަތުގަ މި އަލް އުޚްދޫދުގެ ޖަމަޢަކީ އަޚާދީދު، އެއީ ބިމުގަ ވަޅުގަނޑެއް ކޮނުން. އެއީ މި ކާފިރުންގެ ބަޔަކު އެމީހުން މުސްލިމުންތަކެއް ޝަހީދު ކުރުމަށްޓަކާ ނުވަތަ ޤަތުލު ކުރުމަށްޓަކާ އެމީހުން މިގޮތަށް ކަނޑައެޅިގެން މިގޮތަށް ކަންތައްތައް ކުރުމުގެ ސަބަބުން އެ ވާހަކަ އައިސް އޮތީ. ދެން އެމީހުން މި އަލިފާނުން އެތަނުގަ އެންދީ ކަމަށް. އަދި މިކަމުގެ ނަތީޖާގެ ގޮތުން އެމީހުން އަނދާ ހުލިވެގެން ދިޔަ ކަމަށް މި އަޅުގަނޑުމެން ބަލާލާއިރު މި، އާދެ، މި ސޫރަތުލް ބުރޫޖުގެ ފަސްވަނަ އާޔަތުގަ އަޅުގަނޑުމެންނަށް އެ ވާހަކަ ބަޔާންކޮށްދެއްވާފަ އޮތީ. އަދި النار ذات الوقودުގެ މާނައަކީ، އެ ވަޅުގަނޑަކީ ދަރުއަޅާ ރޯކޮށްފައިވާ އަލިފާންގަނޑެކޭ. إذ هم عليها قعود، އެބައިމީހުން އެ ކައިރީގައި އިށީނދެ ތިބި ހިނދޭ. وهم على ما يفعلون بالمؤمنين شهود. މާނައަކީ މުއުމިނުންނަށް އެބައިމީހުން ކަންތައް ކުރާ ގޮތް އެމީހުން ދެކޭން ތިބި ޙާލުގައޭ. އާދެ، އަދިވެސް އެހެން ޢިލްމުވެރިން، ދެން އެނޫންވެސް މިއާ މި ތަފާތު ރިވާޔަތްތައް އެބަހުރި. އަނެއް ބަޔަކު ވިދާޅުވާ ގޮތުގަ ހަގީގަތުގަ މި މީހުންނަކީ މި ޔަމަން ކަރައިގަ އުޅުނު ބައެއް. މި މީހުން ފުރަތަމަ މުޝްރިކުން އެމީހުން މައްޗަށް، މުއުމިނުން މުޝްރިކުން މައްޗަށް ކާމިޔާބު ހޯދީ. އެއަށްފަހުގަ އަނެއްކާވެސް ކާފަރުން މުސްލިމުން މައްޗަށް ކާމިޔާބު ހޯދާ އެމީހުން މުސްލިމުން އެންމެން ޤަތުލުކޮށްފަ މި ވަޅުގަނޑަކަށް އަޅާލާ އެމީހުން އަންދާލީ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. އަދި އަނެއްބައި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ހަގީގަތުގަ މި ޙަބަޝް ކަރައިގަ ހިނގާދިޔަ ހާދިސާއެއް މި ހާދިސާއަކީ. އަދި މި ތަފާތު ގޮތްގޮތަށް އަޅުގަނޑުމެން މި ވާހަކަތައް ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާފަ އެބަހުރި. އަދި ކުރިންވެސް އަޅުގަނޑުމެން ދަންނަވަމުން އަންނަ ފަދައިން މި އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ މި މީހުން ޤަތުލުވެ ދިޔައީ ކޮން ގޮތަކަށްތޯއާ، އަދި މި މީހުން ޤަތުލުވީ ކޮން ޒަމާނެއްގަތޯއާ، މި ކަންތައްތައް ބަލާ، މި ކަންތައްތައް ތަޙުޤީޤު ކުރުމެއް ނޫން. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާންކުރައްވާފަ މިފަދަ ވާހަކަތަކުން ޢިބްރަތް ލިބިގެން، އަޅުގަނޑުމެންގެ ނަފްސު މިކަހަލަ ކަންތައްތަކުން ރައްކާތެރިކޮށް، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ގޮތުގަ ތިބޭ ރަނގަޅު މުއުމިނުންގެ ގޮތުގަ ވުމަށް ބާރުއެޅުން. ދެން ކުރިއަށް ގެންދަވާނީ އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް. އަޞްޙާބުލް އުޚްދޫދުގެ ވާހަކައަށް ބަލާލާއިރު، ހަގީގަތުގަ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ތަފްސީރު ފޮތްތަކުގެ އަދި އަޅުގަނޑުމެންގެ ތާރީޚީ ފޮތްތަކުގަ މި ވާހަކަތައް ވަރަށް ތަފާތު ގޮތްގޮތަށް ބަޔާން ކުރައްވާފައިވޭ. އިމާމް އަޙްމަދު ޞުހައިބު ރޫމީގެ ކިބައިން ރިވާކުރައްވާފައިވާ ރިވާޔަތެއްގަވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، ކަލޭމެންގެ ކުރީގަ ރަސްކަލަކު އުޅުނޭ، އެ ރަސްކަލެއްގެ އަރިހުގަ ސިހުރުވެރިޔަކު އުޅުނޭ. އެ ސިހުރުވެރިޔާ އުމުރުން ދުވަސްވެ މުސްކުޅިވުމުން، އެ ސިހުރުވެރިޔާ ރަސްގެފާނަށް ދެންނެވިއޭ، ތިމަންގެ ގާތަށް ކުޑަ ކުއްޖަކު ފޮނުވާށޭ، ނުވަތަ ޒުވާނަކު ފޮނުވާށޭ، ތިމަން އޭނަ ތިމަންނަށް ލިބިފައިވާ ޢިލްމުތައް ދަސްކޮށްދޭ ހުށީމުއޭ. ދެން ރަސްގެފާނު އެ ސިހުރުވެރިޔާގެ ކާރިއަށް ކުއްޖަކު ފޮނުވި. ފޮނުވުމުން އެ ސިހުރުވެރިޔާ އޭނަ ދަސްވެފަ ހުރި ތަކެތި ދަސްކޮށްދެމުން ގެންދިޔަ. އެ ގެންދިޔުމުގެ ތެރޭގަ މި ކުއްޖާގެ ދުވަހަކު މި ބައްދަލުވަނީ ރާހިބަކާ. ރާހިބަކާ ބައްދަލުވުމުން ރާހިބްގެ ވާހަކަތައް އަޑުއަހާ މީނަ އެކަމާ ހައިރާންވެ އަންތަރީސްވަނީ. އެހެންވީމަ ރާހިބްގެ ކާރިން ވެސް މީނަ ޢިލްމު ލިބިގަންނަން ފެށީ. އެންމެ ފަހުން މީނަ ކަންތައްތައް ވަމުން ދިޔަ ގޮތުން މީނައަށް އެންމެ ފަހުން ރާހިބްގެ ބަސް ސިހުރުވެރިޔާގެ ބަސްތަކަށް ވުރެ ބޮޑަށް ޤަބޫލު ކުރެވެން ފެށީ. އެންމެ ފަހުން މީނަ ރާހިބްގެ ބަސް އަހާ އޭނަގެ އަތްމައްޗަށް އިސްލާމްވީ. މި ވާހަކަ އަޅުގަނޑު މި މުސްލިމްގަ އައިސް އޮތް ރިވާޔަތެއް، މި ރިވާޔަތް މި އަޅުގަނޑު ތަންކޮޅެއް ޚުލާޞާ ކޮށް މި ގެނެސްދެނީ. އާދެ، މި ވާހަކަތައް ޤަބޫލު ކުރެވުމުން މީނަ އެ ރާހިބްގެ ކާރިން ދަސްކުރި ތަކެތި ޤަބޫލު ކުރެވުމުން އޭނަގެ އަތްމައްޗަށް އިސްލާމްވީ. އިސްލާމްވުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރިވާޔަތު ގެންނަނީ، ރާހިބު މީނަޔަށް އިސްމުﷲިލް އަޢުޡަމޭ މި ކިޔާ އިސްމުފުޅު ދަސްކޮށްދެއްވިއޭ. އޭގެ ސަބަބުން އޭނަ ބަލިޖެހިފައިވާ މީހުންގެ ބަލިތައް ﷲގެ އިޒުނަފުޅާ އެކު މި ސަލާމަތްވެގެންދޭ މީނަގެ ސަބަބު. މީނަ މި ސަބަބެއްގެ ގޮތުގަ ﷲ މެދުވެރި ކުރައްވާ، ﷲ މީނަގެ އަތްމަތިން އެމީހުން ޝިފާ ދެއްވޭ. އެގޮތުން އަނދިރި މީހުންނާ ބަރަސް ބަލި ޖެހިފައިވާ މީހުން ފަދަ މީސް މީހުން މީނަ ރަނގަޅު ކުރަމުން ދޭ. މިގޮތަށް އެއްދުވަހަކު ބަލި މީހަކު އައިސް މީނަގެ ކާރިއަށް، އެއްދުވަހަކު މީނަގެ ކާރިއަށް އަނދިރި މީހަކު އައިސް މި ދަންނަވަނީ މަނިކުފާނޭ، މަނިކުފާނު މިފަދަ މިފަދަ ގޮތްގޮތަކަށް މީހުންނަށް ރަނގަޅު ކުރާތީ ތިމަން އަޑުއެހީމޭ، އެހެންވީމަ ތިމަންނަޔަށް އޭގެ ކަމެއް ކޮށްދެއްވަންވީ ނޫންތޯއޭ. މި ކުއްޖާ ނުވަތަ މި ޢިލްމުވެރިޔާ ނުވަތަ މި މުއުމިނު މީހާ މި ދަންނަވަނީ، މި ބުނަނީ ނޫނެކޭ، ތިމަންނަޔަކީ މީހުންނަށް ރަނގަޅުކޮށްދޭ މީހެއް ނޫނޭ، ތިމަންނަގެ މަސައްކަތަކީ ﷲ އަށް ދެންނެވުމޭ، ﷲ އޭ މި މީހުންނަށް ޝިފާ ދެއްވަނީ. ކަލޭ ވެސް އީމާންވެ، ﷲ އަށް ދަންނަވައިފި ކަމަށް ވަނީވިއްޔާ ﷲ ޝިފާ ދެއްވާނެ. ދެން މީނަ އީމާންވެ، ﷲ އަށް ދެންނެވި ދެންނެވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީނަގެ އަލިކަން އަނބުރާ ރައްދު ކުރެއްވި. ދެން ރަސްގެފާނުގެ އަރިހުގަ އުޅޭ ކުއްޖަކަށް ވާތީ، ކޮށް މި އަނދިރި މީހަކީ ނުވަތަ މި އަނދިރި މި ޝިފާ ލިބުނު މީހަކީ ރަސްގެފާނުގެ އަރިހުގަ ދާއިމީކޮށް އިށީނދެ އުޅޭ މީހަކަށް ވާތީ، އެތަނަށް ގޮސް އުޅުމުގެ ތެރޭގަ ރަސްގެފާނަށް މި ފެންނަނީ މީނަ ލޮލަށް އަލިވެފަވާތަން، މީނަ ލޮލަށް ފެންނަތަން. އެހެންމަ ރަސްގެފާނު މި ބުނީ ކަލޭގެ ލޮލަށް ކިހިނެއްހޭ ފަސޭހަވީ؟ ކާކުހޭ ކަލޭ ޝިފާ ދެއްވީ؟ ތި ބަލި ކާކުހޭ ރަނގަޅުކޮށްދިނީ؟ މީނަ މި ބުނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ތިމަންގެ ރައްބޭ، ތިމަންގެ ކަލާނގޭ. އެހެން ބުނަނީ އެހެން ވެއްޖެ ތިމަންނައެއް ނޫން ހެއްޔޭ؟ މަލިކު މި ބުނަނީ، ރަސްގެފާނު ބުނަނީ ތިމަންނައެއް ނޫން ހެއްޔޭ އެހެން ވެއްޖެ ރަނގަޅު ކުރީ؟ އެހެން ބުނަނީ ނޫނެކޭ، ކަލޭގެ ވެރި ރަސްކަލާނގޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެއަށް ތިމަން އީމާންވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަށް ޝިފާ ދެއްވީ. ދެން މީނަޔަށް މި ވާހަކަ މީނަ މިގޮތަށް ބުނުމުން ނުވަތަ ދެންނެވުމުން ރަސްގެފާނު މީނަޔަށް އަނިޔާ ކުރަން ފެށީ. އެ އަނިޔާ ކުރަން ފެށި ފެށުމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، މީނަޔަށް އެ އީމާންކަން ހޯދާދިން މީހަކާ ހަމަޔަށް ވާސިލުވެވުނީ. އެ އީމާންކަން ހޯދާދިން މީހަކީ އެއްކަލަ ކުރިން ވެސް އަޅުގަނޑު މި ދެންނެވި ޣުލާމް، އެ އީމާންވި މޫމިނު. ދެން ރަސްގެފާނު އެ މޫމިނު ކުއްޖާ ގެނަސް އޭނަޔަށް އަނިޔާ ކުރަން ފެށީ. އެ އަނިޔާ ކުރަން ފެށުމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އެ ރާހިބު މީހާޔާ ހަމަޔަށް މި މީހުން ދިޔުން. އާދެ، ރަސްގެފާނު މި ރާހިބު މީހާ ގެނަސް އޭނަގެ ބޮލުގަ ކީސް އަޅާ ދެފަޅި ކޮށްލެވުނު. ހަމަ އެފަދައިން އެ ދެފަޅި ކޮށްލެވުނު، ދެފަޅި ކޮށްލެވުމުގެ ކުރިން އޭނައަށް އެ ދީން ދޫކޮށްލުމަށް ރަސްގެފާނަށް އެންގި. އެހެންނަމަވެސް އޭނަ އެކަމެއް ނުކުރި. ދެން އީމާންވި، މި ބަލިން ފަސޭހަވި މީހާވެސް އޭނަވެސް ގެނަސް ކީހާލި. އެހެންނަމަވެސް އޭނަވެސް ހަމަ އޭނަގެ އީމާންކަމުން އެނބުރި ނައި. މީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ވަރަށް އިބްރަތްތެރި ވާހަކަތަކެއް މި ކިޔާދެމުން މިދަނީ. ދެން އަނެއް ކުއްޖާ މި ރާހިބުގެ އަތްމައްޗަށް އިސްލާމްވި ޣުލާމް މި ކުއްޖާޔާ ބެހޭގޮތުން ރަސްގެފާނު މި އަންގަވަނީ މީނަ ފަރުބަދައެއްގެ މައްޗަށް އަރާ މީނަ ވައްޓާލާށޭ. މީނަ މި އެ ބުނާ ބުނުމުން ދޫކޮށްލާ އެނބުރި އަތުވެއްޖެ ކަމަށް ވަނީ މައްސަލައެއް ނެތޭ. އެހެންނޫނީ މީނަ ވައްޓާލާ މަރާލާށޭ. މީނަ ގޮވައިގެން ބަޔަކު މީހުން، ޖަމާޢަތެއްގެ މީހުން ފަރުބަދައިގެ މައްޗަށް އެރުމުން މީނަ ﷲ އަށް މި ދަންނަވަނީ، ﷲ އޭ މި މީހުންގެ ނުބައިކަމުން ތިމަން ރައްކާތެރި ކުރައްވާނދޭ. އެހެން ﷲ އަށް ދެންނެވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހުން ގެންދަވާ މީނަ ރައްކާތެރި ކުރޭ. އެމީހުން އެ ފަރުބަދަމަތީ ވެއްޓިގެން ނުވަތަ ﷲ ގެ ޢަޛާބު އައިސްގެން އެމީހުން ހަލާކުވެގެން ދިޔަ ގޮތަކަށް ހަލާކުވެގެން ދިޔައީ. މީނަ ސަލާމަތްވީ. މީނަ އައިސް ރަސްގެފާނުގެ އަރިހަށް އައުމުން ރަސްގެފާނު މި ދަންނަވަނީ ކިހިނެއްހޭ ކަލޭ ތީ، ކޮބާހޭ ކަލޭގެ އެކުވެރިން؟ ހައިރާންވާނެތަ ދެއްތޯ؟ އެހެންނަމަވެސް މީނަ މި ރަސްގެފާނަށް ދަންނަވަނީ ރަސްގެފާނުއޭ އެމީހުން މަރުވެގެން ހިނގައްޖެ. ތިމަން ސަލާމަތްވީ. ދެން ރަސްގެފާނު އަމުރު ކުރެއްވި ޖަމާޢަތެއްގެ ބަޔަކަށް މީނަ ގޮވައިގެން ކަނޑަށް ގޮސް ކަނޑު ފައްތާށޭ. ދޯންޏަކަށް ލައިގެން ގޮސް ކަނޑު ފައްތާށޭ. މީނަ ދޯންޏަކަށް ލައިގެން ގެންދަން ފެށުމުން ގޮސް ކަނޑަށް އެމީހުން އެ ބުނާ ބޭނުންވާ ހިސާބަކަށް ދިޔުމުން ﷲ އަށް ދަންނަވަނީ ﷲ އޭ މި މީހުންގެ ކިބައިން ތިމަން ސަލާމަތް ކުރައްވާނދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ޣަރަޤު ކުރައްވާ މީނަ ސަލާމަތް ކުރެއްވި. ހަމަ ރަސްގެފާނުގެ އަރިހަށް މީނަ އެނބުރި އައުމުން ރަސްގެފާނު ދަންނަވަނީ ކިހިނެއްހޭ ތިވީ؟ މީނަ ދެންނެވީ މިގޮތަށް މިގޮތަށް ކަންތައް ވެގެން ހިނގައްޖެ. ދެން މިކޮ މި ދަންނަވަނީ ރަސްގެފާނޭ، ރަސްގެފާނަށް ތިމަންނަ ނުމެރޭނެ. ތިމަންނަ މެރޭނެ އޮތީ އެންމެ ގޮތެކޭ. އެގޮތަކީ ކަލޭ ނުވަތަ މަނިކުފާނު ގައުމުގެ އެންމެ ހުސް ބިމަކަށް އެއްކުރާށޭ، އެއްކޮށްފަ ތިމަންނަގެ ގަޔަށް ތީރެއް ޖަހާށޭ، އެ ތީރު ޖަހާށޭ ބިސްމިން ކިޔާފަ. އެ ތީރު ޖަހާށޭ، ތިމަންގެ ކަލާނގެ، މިދެންނެވީ ޣުލާމުގެ ކަލާނގެ އިސްމަފުޅުން ތީރު ޖަހާށޭ. އޭރުން ތިމަން މަރުވެދާނެ. މިގޮތަށް ކަންތައްތައް ކިޔާދިނުމުން ރަސްގެފާނު އެގޮތަށް ކަންތައްތައް ކުރެއްވި. އޭނަ ތީރެއް ބިސްމިން ކިޔާފަ ތީރެއް ޖެހި، ޖެހުމުގެ ސަބަބުން މީނަ ނުލާހިކު ފަސޭހައިން މަރުވެގެން ދިޔައީ. މި މަރުވެގެން ދިޔަ ދިޔުން ވެގެން ދިޔައީ އެ ޤައުމުގެ މީހުން މި ކުއްޖާގެ ކަލާނގެ، މި ޣުލާމުގެ ކަލާނގެއަށް އީމާންވުން. މީގެ ސަބަބުން މީނަ ރުޅިއައިސްގެން މިދެންނެވި ރަސްގެފާނު ކޯފާވެގެން މިބައި މީހުން ވަޅުގަނޑެއް ކޮނެފަ އަންދާލުމަށް އަމުރު ކުރި. މި ވާހަކައެއް މި ކިޔަނީ އަޞްޙާބު އަލް އުޚްދޫދޭ. އެއީ ދެންމެ މޫސާ ވެސް އެ ދެންނެވިހެން، އުޚްދޫދަކީ އެއީ ދިގަށް ކޮނެފާވާ ބޮޑު ވަޅުގަނޑަކަށް ކިޔާ ނަމެއް އަރަބި ބަހުން. އެ ވަޅުގަނޑުގެ ތެރޭގަ އަލިފާން އަންދާ މި މީހުން އަންދާލެވި. މީ މުސްލިމްގަ މި ރިވާޔަތް އައިސްފަ އޮތްގޮތް. އިބްނު އިސްޙާޤްގަ މި ރިވާޔަތް ތަފާތުކޮށް އައިސްފަ އެބަހުރި. އަދި މީގެ އިތުރުން އަޅުގަނޑަށް ހީވަނީ އިބްރާހީމް މިހާރުވެސް އެ އިންނެވީ ލަސްވެފަހެން. އެ މި ވާހަކަތަކަށް ދާން. މި ވަރަށް އަސްލު ޝައުޤުވެރިވާ ޢިބްރަތްތެރި ވާހަކައެއް. މި ވާހަކާގެ އެކުލެވިގެންވާ ޢިބްރަތްތަކަށް އަޅުގަނޑުމެން އަދި މި ވާހަކާގެ އެހެނިހެން ރިވާޔަތްތައް ގެނެއްސާ ބަލާލާނަން. އާދެ، ޝައްކެއް ނެތް، އީމާންކަމަކީ ވަރަށް ވަރުގަދަ ބާރެއް. ހުރިހާ ހަތިޔާރަކަށްވުރެ ވެސް ބާރުގަދަ އެއްޗެއް އީމާންކަން. މީހެއްގެ ހިތުގައި އީމާންކަމުގެ ނޫރު ހަރުލާފި ކަމަށް ވާނަމަ، އެމީހާ ބިރުގަންނާނެ އެހެން އެއްވެސް ފަރާތެއް ނޯންނާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ. އަދި ކޮންމެ މީހެއްގެ ކުރިމަތީގަސް ކޮންމެ ވާހަކައެއް ދައްކާކަށް އޭނާ ބިރެއް ނުގަންނާނެ. މޫސާ އަންވަރު އެއްޗެއް އިތުރު ކުރައްވަން އުޅުއްވާހެން. އާދެ، މި އަޅުގަނޑު އަޒީގެ ވާހަކައިން އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންވަނީ، އަޒީގެ ވާހަކަ ތަންކޮޅެއް ކުރިޔަށް ޖެހިލާފަ، މި ކުޑަކުއްޖެއްގެ ވާހަކަ ނުވަތަ ކުއްޖެއްގެ ވާހަކަ އެ އަޅުގަނޑުމެންނަށް ފެނެނީ. އެ ކުއްޖާޔަށް މި ސިހުރު ދަސްކޮށްދިނުމަށްޓަކާ މި ކާހިނެއްގެ ގާތަށް ނުވަތަ ކާހިނު މީހާ ގާތަށް ދާން ފެއްޓީ. ދެން މި ކުރިން އަޒީ އިޝާރާތް ކުރެއްވިހެން އެ ކުއްޖާ މަގުމަތިން މި ދިމާވީ މި ރާހިބް މީހާޔަށް. ދިމާވެގެން މި ބުނަނީ ރާހިބް މީހާ ނުވަތަ މި ސިހުރު ހަދާ މީހާ ކަލޭގާ ތަޅާގަން ނުވަތަ ކަލެއަށް އަދަބު ދޭން އުޅެފި ކަމުގަ ވާނަމަ ކަލޭ ބުނާށޭ، ގޭ މީހުންގެ ސަބަބުން ތިމަންނަ ލަސްވީއޭ ކަލޭ ކާރިއަށް އަންނަ އިލްމު އުނގެނެން. އަދި ހަމަ އެފަދައިން މި ގޭ މީހުން ކަލެއަށް އަދަބު ދޭން ގެއަށް އައުން ލަސްވެގެން އަދަބު މި އުޅޭ ކަމުގަ ވާނަމަ ކަލޭ ބުނާށޭ، ސިހުރުވެރިޔާ ކާރިއަށް ކިޔަވަން ހަދައިގެން ތިމަންނަ ލަސްވީއޭ. މިގޮތުން އޭނަ އެއްދުވަހަކު މަގުމަތީ ހިނގާފަ ދަނިކޮށް އޭނަ ފެނުނީ ވަރަށް ބޮޑު ޖަނަވާރެއް ކަހަލަ އެއްޗެއް. ދެން މީނަ މި ބަލާލިއިރު މީސްތަކުން ވަނީ އޭގެ ކިބައިން ސަލާމަތްނުވެވިގެން އެއްވެސް ގޮތެއް ނެތިގެން. އޭނަ އެހިނދުގަ ބުނަނީ ތިމަންނަ މިއަދު ބަލާނަމޭ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޯބިވެތިކަން ބޮޑީ ރާހިބް މީހާތޯ ނުވަތަ ސިހުރުވެރިޔާތޯ. މިހެން ބުނެފަ އޭނަ މި ހިލައެއް ނެގި، ހިލައެއް ނަގާފަ އޭނަ ދުޢާ ކުރަނީ މި اللهم إن كان أمر الراهب أحب إليك وأرض من أمر الساحر فاقتل هذه الدابة حتى يجوز الناس. މާނައަކީ އައްޟާބު ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ ޙަޟްރަތުގަ މި ސިހުރުވެރިޔާ ކަންތައްތަކަށް ވުރެ ރާހިބުގެ ކަންތައްތައް ނުވަތަ އޭނާގެ ބަސްތަކާ، ޢަމަލުތަކާ، އޭނާގެ ވާހަކަތައް ލޯބިކަމުގަ ވާނަމަ، މި ޖަނަވާރު ކިބައިން މީސްތަކުން ސަލާމަތް ކުރައްވާ، އެމީހުންނަށް މިތަނުން ސަލާމަތްވެވޭނެ ގޮތެއް ދައްކަވާފާނދޭ. ދެން އޭނަ މި ހިލަ އެއްލުމުން އެ ސޮރުގަ ޖެހިފަ އެ ސޮރު މަރުވެގެން ދިޔައީ. މި ވާހަކަ ރާހިބް މީހާ ކިޔާދިނީމަ ރާހިބް ބުނި، އޭ ކޮއިފުޅާއޭ، ކަލޭ ތިމަންނަށްވުރެ މިހާރު މާ މޮޅުވެއްޖެ. ކަލެއަށް މި އުނދަގޫތަކާ މުޞީބާތްތަކާ ކުރިމަތިވާނެ. އެހެން ވިޔަސް އެއްވެސް ހާލެއްގަ ތިމަންނަގެ ވާހަކަ މީސްތަކުން ގާތު ނުދައްކާށޭ. ދެން އަޅުގަނޑުމެންނަށް އަޒީ ވިދާޅުވި ވާހަކަތައް އަންނަނީ އެ ކުއްޖާއަކީ މި ބަރަސް ބަލިޔާ، ޖުޒާމް ބަލިޔާ، މިފަދަ ތަފާތު އުނދަގޫ ބަލިތަކުން ޖެހިފަ މީހުން ކިބައިން މީހުންނަށް ބޭސްކޮށް، ބޭސް މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޭނަ ދުޢާ ދެންނެވުމުގެ ސަބަބުން އެ މީހުންނަށް ޝިފާ ލިބިގެންދާ މީސްމީހުން. ދެން ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މީގެ އެންމެ މުހިއްމު ނުކްތާ. އެއީ ހަގީގަތުގަ މި އަޒީ ވިދާޅުވިހެން އެތާ ތިބި ހުރިހާ އެންމެން ރަސްގެފާނު ޤަތުލު ކުރައްވަން ގަސްތު ކުރައްވާ އެންމެން ޤަތުލު ކުރަމުން ގޮސް ފެންނަނީ މި ކުޑަ ކުއްޖަކު، މާނައަކީ ކިރުބޯ ކުއްޖަކު އުރައިގެން ހުރި އަންހެނަކު. އޭނަ އެ މި ދާނީތޯ ނުދާނީތޯ ރަސްގެފާނުގެ ދައްކަވާ ގަބޫލު ކުރާނެތޯ މިހެން ހިތަށް އަރުވަން ފެއްޓީމަ އެ ކުއްޖާ ބުނީ މަންމާއޭ، މަންމަ ތިހިރީ ހައްގު ގޮތުގައޭ، މަންމަ ކުރިއަށްދާށޭ. ދެން އެ މަންމަ އެ ވަޅުގަނޑު ތެރެއަށް ފުންމާލީ ކަމަށް. މީ އަޅުގަނޑުމެން ކުރީގެ ޕްރޮގްރާމެއް ތިބޭ ބޭފުޅުން ދަންނަވާފަ އޮންނާނެ މީ މަންމަގެ އުނގަށް ތިބެގެން ވާހަކަ ދެއްކި ކުދިންގެ ތެރޭގަ ހިމެނޭ ކުއްޖެއް ކަމަށް މި ކުއްޖާއަކީ ވެސް. ޝޭޚް އިބްރާހިމް. ޖަމީލް، އަޅުގަނޑަށް ހީވަނީ މި ވާހަކަ މި ހަމަ އެއްކޮށް އަދިވެސް މި ދަންނަވާލުން އެއީ މި އެހުންތެރިންނަށްޓަކާ ވަރަށް ބޭނުންތެރި ކަމެއްހެން. އެހެންވީމަ އަޅުގަނޑު އެ ވާހަކަ ދައްކާލާފަ ކުޑަކޮށް ދާންކަމަށް ޚިޔާލުކޮށްގެން މި އަނީ. އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވި ސޫރަތުލް ބުރޫޖުގަ މި ވާހަކަ. އެ ސޫރަތުގެ ފުރަތަމަ 10 އާޔަތުގަ ބަޔާންކޮށްފައިވަނީ މި އަޞްޙާބުލް އުޚްދޫދުގެ ވާހަކަ. މުޙައްމަދު ބުން އިސްޙާޤު ރިވާކުރައްވަނީ މިބައިމީހުންނަކީ ޢީސާގެފާނަށްވުރެ ފަހުގެ ބައެއްކަމުގަ. އެހެންނަމަވެސް، އެހެން ބޭކަލުން މިކަމާ ޚިލާފްވެފައިވޭ. ގިނަ ބޭކަލުން ހީކުރައްވަނީ މިބައިމީހުންނަކީ އޭގެ ކުރީގެ ބައެއްކަމުގަ. އަދި މިކަމަކީ ދުނިޔޭގަ ތަކުރާރުކޮށް ހިނގަމުން އަންނަ ކަމެއްކަމަށް. މިކަން ހިނގާފަވަނީ މުއުމިނުންގެ ޙައްޤުގަ ކާފަރުންގެ ފަރާތުން، ޚާއްޞަކޮށް ޖައްބާރު ކާފަރުންގެ ފަރާތުން. މިވާހަކަ ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްފައިވާއިރު، މިވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުގަވެސް ބަޔާންވެފައިވޭ. އާދެ، ﷲ ވަޙީކުރައްވަނީ، والسماء ذات البروج واليوم الموعود وشاهد ومشهود قتل أصحاب الأخدود النار ذات الوقود. މީ ސޫރަތުލް ބުރޫޖުގެ 1ން 5ަކަށް. މި އާޔަތުގެ މާނަޔަކީ، ތަރިތަކާ ބުރުޖުތައް ހުންނަ އުޑު ގަންދެއްވަމޭ، އަދި ވަޢުދުވެވިގެންވާ ދުވަސް، އެއީ ޤިޔާމަތް ދުވަސް ގަންދެއްވަމޭ، އަދި ހެކިވާ ފަރާތާ ހެކިބަސް ރައްދުވާ ފަރާތްތައް ވެސް ގަންދެއްވަމޭ. ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުގަ މި ހެކިވާ ފަރާތަކީ ނަބީ ބޭކަލުން، އަދި ހެކިބަސް ރައްދުވާ ފަރާތްތަކީ އެބޭބޭކަލުންގެ އުއްމަތްތައް. އަދި އެނޫން ގޮތްގޮތަށް ވެސް މި ދެބަހުގެ މާނަ ކުރެވިފައި ދެންމެ ކުރިން އަލްއުސްތާޛް މޫސާ އަންވަރުގެ ވާހަކައިގަ އެ ބައިތަކުގެ މައްޗަށް ވަރަށް ރަނގަޅަށް ތަފްޞީލުކޮށް އަލިއަޅުވާލާފަވޭ. ވަޅުގަނޑުގެ ވެރީންނަށް ލަޢުނަތް ލެއްވިގެންވޭ. އާދެ، قُتِلَ أَصْحَابُ الْأُخْدُودِ، ރޯކުރެވިގެންވާ އަލިފާންގަނޑު އޮތް ވަޅުގަނޑެއް. މި ފަސް އާޔަތުގެ މާނަ. ރަސޫލާގެ ސުންނަތުގަ މި ވާހަކަ ރިވާވެގެން އައިސްފަވާ ގޮތަށް އަޅުގަނޑުމެން ބަލާލުމަށްޓަކާ، މުސްލިމްގަ ކީރިތި ރަސޫލާގެ މި ޙަދީޘް ރިވާވެފަ ވަނީ ޞުހައިބް ދެންމެ ޢަބްދުލް ޢަޒީޒްގެ ވާހަކައަށް އިޝާރަތް ކުރެއްވި ގޮތަށް ރިވާ ކުރައްވާފަ ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ކުރިން އުޅުނު ރަސްކަލެކޭ، އެ ރަސްގެފާނުގެ ޤައުމުގަ ޚާއްޞަ ސިޙުރުވެރިޔަކު އުޅުނޭ. ދެން މީނާ ޢުމުރުން ދުވަސްވެ މުސްކުޅިވުމުން އޭނާ ރަސްގެފާނަށް އަންގަނީ، މިހާރު ތިމަން މިހިރީ ޢުމުރުން ދުވަސްވެ މުސްކުޅިވެފައޭ، އެހެންވެ ތިމަންގެ ގާތަށް ސިޙުރު ދަސްކުރުމަށް ކުޑަ ކުއްޖަކު ފޮނުވާދޭށޭ. ދެން މި ސިޙުރުވެރިޔާ ގާތަށް އެ ސިޙުރު ދަސްކުރުމަށް ކުއްޖަކު ފޮނުވަނީ، މީނާ އެ ސިޙުރުވެރިޔާ ގާތަށް ސިޙުރު ދަސްކުރަން ދާ މަގުމަތިން އަޅުވެރިޔަކާ ބައްދަލުވަނީ. ދެން މީނާއަށް އެ އަޅުވެރިޔާ އަޅުކަން ކުރާ ގޮތާ ކަންތައްތައް ރަނގަޅުވެގެން އެ އަޅުވެރިޔާ ގާތުގަ އިށީނދެ އިނދެ އޭނާ ދައްކާ ވާހަކަތައް އަހާ ހެދިކަމަށް ވަނީ. އޭނާގެ ވާހަކަތައް އަޑުއަހާ ހެދިއިރު އެއީ ޢަޖާއިބެއް ފަދަ ރީތި ވާހަކަތަކެއް ކަމުގަ ވަނީ، އަދި އޭނައަށް ޤަބޫލުކުރަން ފަސޭހަ ވާހަކަތަކެއް ކަމުގަ ވެފަ ވަނީ. ދެން މީނާގެ އުސޫލަކީ ހަގީގަތުގަ މި ސިޙުރުވެރިޔާ ގާތަށް ސިޙުރު ދަސްކުރަން ދާކަމަށް ވެއްޖިއްޔާ ފުރަތަމަ މަޑުކޮށްލަނީ އަޅުވެރިޔާގެ ގާތުގަ. މަޑުކޮށް އެތާގަ މި އޭނަ ބޭނުންވާ ކަމެއް ކޮށް، އެތާގަ މަޑުކޮށްގެން އިނުމާ އެކުގަ އެއަށްފަހު ދެން ސިޙުރުވެރިޔާ ގާތަށް މި ދަނީ. ދިޔާމަ ސިޙުރުވެރިޔާ ބައެއްފަހަރަށް މީނަ ލަސްވެގެން މީނަ ގައިގަ ތަޅާ ހަދަން ފެށީމަ، މީނަ މި ވާހަކަ އަޅުވެރިޔާ ގާތުގަ ޝަކުވާ ކުރަނީ، ތިމަން މިތަނަށް އައިސް މިހެން ހަދަން ފެށީމަ، މި ސިޙުރުވެރިޔާ ތިމަންނައަށް އެބަ އަދަބު ދޭ. ދެން މި ހިނދުގަ މި އަޅުވެރިޔާ މި ބުނަނީ އެހެން ވެއްޖެޔާ ދެން ކަލޭ ސިޙުރުވެރިޔާ ދެކެ ބިރުގަންނަ ކަމަށް ވަންޏާ އޭނަގެ ގާތުގަ ބުނާށޭ، ތިމަންގެ ގޭގެ މީހުންނާ ހުރެ ލަސްވަނީއޭ. އަދި ގޭގެ މީހުން ލަސްވެގެން އެ ވާހަކަ ދައްކާފިޔާ ބުނާށޭ، ސިޙުރުވެރިޔާ ހުރެ މިކޮޅަށް އައުން ލަސްވަނީއޭ. ދެން ހަގީގަތުގަ ބައެއް ރިވާޔަތްތަކުގަ ބުނާ ގޮތުން މީ އެއްރަށުން ނުކުމެގެން އަނެއް ރަށަށް މި ދަތުރު ކުރަން ޖެހެނީ ވެސް އެހާ ދުރު ހިސާބަކަށޭ އޭނަގެ ދަތުރު މި ދާން ޖެހެނީ. ދެން އޭނަ އެގޮތުގަ އުޅެމުން ދަނިކޮށް، އެއްދުވަހަކު އޭނަ މި ދަތުރުގަ ނުކުމެގެން އެ ދާ މަގުމަތިން ބޮޑު ދާއްބައެއް ނުކުމެ މީސްތަކުން މި ހިފަހައްޓާ ވާހަކައެއް. އޭތީގެ ނުރައްކަލުން މީހުންނަށް މަގު ހުރަސް ކުރެވޭކަށެއްވެސް ނެތް، އެއްވެސް ކޮޅަކަށް ދެވޭކަށް ނެތް. މީހުން މިތިބީ އޭގަ ޖެހިފަ، މި އެއްވެސް ގޮތެއް އެމީހުންނަށް ނުފެނިފަ. ދެން މީނަގެ ހިތަށް މިދުވަހުގަ މި އަރަނީ މިއަދު އަހަރެން ވެއްޖެޔޭ މި ސިޙުރުވެރިޔާތޯ ނޫނީ މި އަޅުވެރިޔާތޯ ރަނގަޅީ ބަލާލަން. ހަގީގަތުގަ މީ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ މި ދެމީހުން ކުރެ ރަނގަޅު މީހަކީ ކާކުތޯ ބަލާލުމަށް. ދެން މީނަ މި ހިލަގަނޑެއް ނެގުމަށް ފަހުގަ މި ބުނަނީ ހައްދަވާ ބޮޑުކޮއެ ރަސްކަލާކޮއެ، އިބްރަސްކަލާނގެ ޙަޟްރަތުގަ މި އަޅުވެރިޔާގެ އަޅުވެރި ކަންތައްތަކާ، މި ސިޙުރުވެރިޔާގެ ކަންތައްތަކަށް ވުރެ، މި ދެފަރާތުން ކުރެ ލޯބިވެތިކަން މި ބޮޑު ފަރާތަކީ އަޅުވެރިޔާ ކަމަށް ވެއްޖިއްޔާ، މި ދާއްބަ ޤަތުލުވެގެން ދާނެ ގޮތް މެދުވެރިކޮށް ދެއްވާ މީސްތަކުން މިކަމުން ސަލާމަތް ކުރައްވާ، އެމީހަކު ދާނެ ތަނަކަށް ދެވޭނެ މަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރިކޮށް ދެއްވުމަށް އެދިގެން މީނަ މި ގާގަނޑު މި އެއްލަނީ މިހެން ބުނެފަ، އެއިން ޖެހިފަ، މި އެ ދާއްބަ ޤަތުލުވެގެން މީސްތަކުންނަށް އެމީހަކު ދާން ބޭނުން ތާކަށް ދެވޭ ގޮތްވެ މަގު އަމާންވެގެން މި ދިޔައީ. ދެން މި ޒުވާނާ ރާހިބްގެ ގާތަށް ގޮސް މި ޚަބަރު ރާހިބަށް މި ކިޔާދެނީ މިއަދު މިހެން މިހެން ދިމާވެއްޖެ، ދިމާވީމަ ތިމަންނަ މިވެނި މިވެނި ގޮތަކަށް ކަންތައްތައް ކުރީމަ މިހެން ވެއްޖެ. ދެން އެހާ ހިސާބުން މި އަޅުވެރިޔާގެ ހިތަށް މި އަރަނީ ހަގީގަތުގަ މިތާގަ ދެން ތިމަންނަ މީނައަށް ކިޔާދެންވީއޭ ކަންތައްތައް މި އޮތް ގޮތަކީ ކޮބައިކަން. ދެން އަޅުވެރިޔާ މި ބުނަނީ ދަރިފުޅާއޭ މިއަދު ދަރިފުޅު ތިމަންނަޔަށްވުރެ މޮޅުވެއްޖެ. އެހެންވީމަ، ތިމަންނަޔަށް މި އިވުނު އަޑުތަކާ އެއްގޮތަށް ކަންތައްތައް ދާކަމަށް ވާނަމަ، ވަރަށް ބޮޑު އިމްތިޙާނެއް ދަރިފުޅަށް ކުރިމަތިވާނޭ. އެފަދަ އިމްތިޙާނެކޭ އަޅުގަނޑު މި ދަންނަވަނީ މުޞީބާތެއް ކުރިމަތިވެގެންދާނެ. އެފަދަ މުޞީބާތެއް ކުރިމަތިވެ އެކަމުގަ މި އެ މުޞީބާތުގެ ތެރޭގަ އިމްތިޙާނު ކުރެވޭ ގޮތަށް ހުށައެޅިއްޖެޔާ ނަމަ ނަމަ ތިމަންގެ ވާހަކަ ނުދައްކައްޗޭ. މި ޒުވާނާއަށް މި ވާހަކަތައް ދައްކާ ހެދުމަށްފަހުގަ ދެން މިހިސާބުން މި އަޅުވެރިޔާޔާ ޒުވާނާ ނުވަތަ މި ކުއްޖާޔާ ދެމެދުގަ މި އޮންނަ ގުޅުން އެހިސާބުން އެއް އުސޫލެއްގެ މަތިން މި ކެނޑިގެން ދިޔައީ. މާނައަކީ އޭނަ ކޮންމެހެން އެއްކަލަ އަޅުވެރިޔާ ގާތަށް ގޮސް އިތުރަށް ދެން އެއްޗެހި ދަސްކުރާކަށެއް ނުޖެހޭ. ދެން އެހެން އުޅުމުގެ ތެރޭގަ އޭނަ މި ކުއްޖާ ގާތަށް ލޯފަން މީހުން، ބަރަސް ބަލި ޖެހިފާ ތިބޭ މީހުން އައިސް އޭނަގެ ގާތުން ބޭސް ކޮށްގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކޮށްދެއްވަނީ އޭނަ އެ ބަލިން، އެ މީހާ އެ ބަލިން ޝިފާ ލިބޭނެ ގޮތް. ދެން މީސްތަކުންނަށް ހުރިހާ ބައްޔަކަށް ބޭސްފަރުވާ ކޮށްދޭ ފަރާތެއް ގޮތުގަ މި ކުއްޖާ ވެގެން މިދިޔައީ. ދެން މި ކަން މިހެން ވެފަ އޮއްވާ، އެ ރަށުގަ، މި ކުއްޖާ މިއުޅޭ ރަށުގެ ރަސްގެފާނަކީ ވަރަށް ނުލަފާ ޖައްބާރު މީހެއް. ހަގީގަތުގަ އޭނަގެ ވަރަށް އަރިސް މީހަކު ލޯފަންވެ، މި ޒުވާނާގެ ގާތަށް ބޭސްކުރުމަށް އައި. ދެން އޭނަ އައީ ވަރަށް ގިނަގުނަ ހަދިޔާތައް ވެސް ހިފައިގެން. އޭނަ މި ބުނަނީ ކަލޭ އަހަންނަށް ބޭސް ފަރުވާކޮށް ރަނގަޅުކޮށްދީފިއްޔާ، މި ޖަމާކޮށްފަ ހުރި ހުރިހާ މުދަލެއް ކަލޭ ދޭނަމޭ. ދުނިޔޭގަ މި މުދަލަކީ ވަރަށް މީހުން ބޭނުންވާ އެއްޗެއް ހަގީގަތުގަ. އެހެންވީމަ، މީނަ ކުރިން މި ބުނަނީ ތިމަންނަ މިހާ ވަރުގެ އަގެއް ދޭނަމޭ، ތިމަންނަ ބޭސްފަރުވާ ކޮށްދީގެން ރަނގަޅު ވެއްޖިއްޔާ. ދެން މި ކުއްޖާ މި އޭނަ ގާތުގަ މި ބުނަނީ އަހަރެން އެއްވެސް މީހަކު ރަނގަޅުކޮށެއް ނުދެމޭ. އަހަންނަކީ މީހަކު ރަނގަޅުކޮށްދޭ މީހެއް ނޫނޭ. އެހެންނަމަވެސް މި ބަލިތަކުން ފަސޭހަކޮށްދެއްވާ ޝިފާ ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ފަހެ، ކަލޭ ﷲ އަށް އީމާން ވެއްޖެނަމަ، ތިމަން ﷲ އަށް ދުޢާކޮށްފާނަމޭ، އޭރުން ﷲ ކަލެއަށް ޝިފާ ދެއްވާނެ. ދެން މި މީހާ، މި ކުއްޖާ ބުނި ގޮތަށް ﷲ އަށް އީމާން ވަނީ. އީމާން ވީމަ، އެ ކުއްޖާ ﷲ އަށް ދުޢާ ކުރުމުން ﷲ އޭނައަށް ޝިފާ ދެއްވާ، އޭނައަށް މި ލޮލުގެ ފެނުން ދެއްވި. ދެން މީނަ ރަސްގެފާނުގެ ދަރުބާރަށް އައިސް ކުރިން ވެސް އެ އިށީނދެ އިންނަ ގޮތަށް ރަސްގެފާނުގެ މަޖްލިސްތަކުގަ އިށީނދެ އެހެން އުޅެން ފެށީމަ، ރަސްގެފާނު މި ސުވާލު ކުރަނީ ކަލޭގެ ލޮލަށް ފެންނަ ގޮތް މެދުވެރި ކުރީ ކާކު ހެއްޔޭ؟ ނުވަތަ އެކަން މެދުވެރި ކޮށްދެއްވީ ކޮން ފަރާތަކުން ހެއްޔޭ؟ މީނަ މި ބުނަނީ އެއީ ތިމަންގެ ވެރި ރަސްކަލާނގެ. އެހިނދު ރަސްގެފާނު ބުނީ އަހަރެންނަށް އެނގޭ ގޮތުގަ ވެއްޖެ، އަހަރެން ނޫން އެހެން ކަލޯ ކަލެއަކަށް ނުވާނެ، އަހަރެން ނޫން ކަލޯ ކަލެއެއް ވޭ ހެއްޔޭ؟ ދެން އޭނަ ބުނަނީ އަހަރެންގެ ވެރި ރަސްކަލާނގެއަކީ ރަސްގެފާނުގެ ވެސް ވެރި ރަސްކަލާނގެ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. މިހިސާބުން މީނަ އަތުލާ އަނިޔާކޮށް، ތަޅާފޮޅާ ހަދާ، މީނަ ޒާތްޒާތުގެ ސުވާލުކޮށް، ކަލޭ ތިކަންތައްތައް ދަސްކޮށްދިން މީހަކު ބުނެދޭށޭ ބުނެ، މި ވާހަކަ ދައްކަން ފެށީމަ، ދެން އަޅުގަނޑުމެންނަށް އެނގޭ ނޫންތޯ، އަޅުގަނޑުމެންގެ މި ދުނިޔެމަތީގެ ހަމަ ކަންތައްތައް ދާ އުސޫލުން، މީނަ އެންމެ ފަހުން މި ބުނަނީ ތިމަންނަޔަށް މިކަންތައްތައް މިގޮތަށް މިހިސާބަށް މި ޢަމަލުތައް ދައްކާދިން މީހަކީ މި ކުއްޖާއޭ. އޭނަ އުޅޭނީ މިވެނި ހިސާބެއްގައޭ. ހިނގާށޭ ތިމަންނަޔާއެކީގަ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ރަސްގެފާނުގެ މީހުން މި ކުއްޖާ ރަސްގެފާނު މި ކުއްޖާ ގާތަށް ގޮސް އަތުލައިގަނެގެން ރަސްގެފާނުގެ ގާތަށް މި ގެންދަނީ. އެއަށްފަހުގަ ރަސްގެފާނު މި ސުވާލު ކުރަނީ އެ ކުއްޖާއޭ ތިމަންނައަށް އެނގިފާ ގޮތުގަ ކަލޭގެ ސިހުރުން ލޯފަން މީހުންނާ ބަރަސްބަލި ޖެހިފާ މީހުން ފަސޭހަކޮށްދޭ. އަދި އެނޫނަސް އެތައް އެތައް ކަމެއް ކަލޭ އެބަ މީސް މީހުންނަށް ކޮށްދެމެއް ނޫން ހެއްޔޭ؟ މި ކުއްޖާ މި ބުނަނީ ތިމަން އެއްވެސް މީހަކަށް އެއްވެސް ބައްޔަކަށް ޝިފާއެއް ހޯދައެއް ނުދެމޭ. އެހެންނަމަވެސް އެ ބަލިތަކަށް އެމީހުންނަށް ޝިފާ ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޞްޙާބުލް އުޚްދޫދުގެ ވާހަކަ މިރޭ މިހާ ހިސާބުން މެދުކަނޑާލާފަ މި ވަކިވަނީ. މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ތިބޭފުޅުންނާ ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުޙައްމަދު ތައުފީޤް، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.